ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. సిద్ధి వినాయక స్తోత్రం. విఘ్నేశ విఘ్నచయ ఖండన నామధేయ శ్రీ శంకరాత్మజ సురాధిప వంద్యపాద దుర్గా మహావ్రత ఫలాఖిల మంగళాత్మన్ విఘ్నం మమాపహర సిద్ధి వినాయకత్వం. సత్పద్మరాగమణివర్ణశరీరకాంతిః శ్రీసిద్ధిబుద్ధిపరిచర్చితకుంకుమశ్రీः వక్షస్థలే వలయితాతిమనోజ్ఞసుండో విఘ్నం మమాపహర సిద్ధివినాయకత్వం. పాశాంకుశాబ్జపరశూంశ్చ దదశ్చతుర్భిర్దోర్భిశ్చ శోనకుసుమస్రగుమాంగజాతః సిందూరశోభితలలాటవిభ్రుప్రకాశో విఘ్నం మమాపహర సిద్ధివినాయకత్వం. కార్యేషు విఘ్నచయభీతవిరించముఖ్యైः సంపూజితः సురవరైరపి మోదకాద్యైः సర్వేషు చ ప్రథమమేవ సురేషు పూజ్యో విఘ్నం మమాపహర సిద్ధివినాయకత్వం. శీఘ్రాంచనస్ఖలనతుంగరమూర్ధ్వకంఠ స్థూలేందురుద్రగణహాసితదేవసంగః శూర్పశ్రుతిశ్చ పృథువర్తులతుంగతుందో విఘ్నం మమాపహర సిద్ధివినాయకత్వం. యజ్ఞోపవీతపదలంభితనాగరాజ మాసాదిపుణ్యదదృశీకృతృక్షరాజः భక్తాభయప్రద దయాలయ విఘ్నరాజ విఘ్నం మమాపహర సిద్ధివినాయకత్వం. సద్రత్నసారతతిరాజితసత్కిరీటः కౌసుంభచారువసనద్వయ ఊర్జితశ్రీः సర్వత్ర మంగళకరస్మరణప్రతాపో విఘ్నం మమాపహర సిద్ధివినాయకత్వం. దేవాంతకాద్యసురభీతసురార్తిహర్తా విజ్ఞానబోధవరేణ తమోపహర్తా ఆనందితత్రిభువనేశ కుమారబంధో విఘ్నం మమాపహర సిద్ధివినాయకత్వం. ఇతి శ్రీముద్గలపురాణే శ్రీసిద్ధివినాయకస్తోత్రం సంపూర్ణం. నమః శివాయ చ నమః శివాయ. నమో నారాయణాయ.